ఏంటి మావా నువ్వు ఆవులిస్తే నీ పక్కనున్న ఫ్రెండ్ కూడా ఆవులిస్తున్నాడా? దీని వెనక ఒక క్రేజీ సైన్స్ ఉంది. వీడియో లాస్ట్ వరకు చూస్తేనే అసలు మ్యాటర్ అర్థమవుతుంది. ఇప్పుడే సబ్స్క్రైబ్ చేసుకో. అసలు ఆవులింత ఎందుకొస్తుందో తెలుసా? నీ మెదడు వేడెక్కినప్పుడు బాడీ వాడే ఏసీ ఇదే. గాల్ని పీల్చి బ్రెయిన్ని కూల్ చేస్తుంది. అంతేకాదు, రక్తంలో ఆక్సిజన్ తగ్గి కార్బన్ డయాక్సైడ్ పెరిగినప్పుడు నీ బాడీ ఇచ్చే డేంజర్ అలారం ఇదే. మరి పక్కోళ్ళకెందుకు అంటుకుంటుందంటే, మన మెదడులో మిర్రర్ న్యూరాన్స్ ఉంటాయి. నీకు ఇష్టమైన వాళ్ళు ఆవులిస్తే నీ మెదడు వెంటనే కాపీ కొడుతుంది. అదే నీకు నచ్చని వాళ్లైతే నీ బ్రెయిన్ అసలు పట్టించుకోదు. వింతగా ఉంది కదా? మరి నువ్వు ఆవులిస్తే వెంటనే రియాక్ట్ అయ్యే ఆ ఫ్రెండ్ని ఇక్కడ ట్యాగ్ చేయి.